지금 화재가 발생하였으니 위산부를 통하여 신을 피하시기 바랍니다. 지금 화재가 발생하였으니 위산부를 통하여 신속히 대피하시기 바랍니다. 지금 화재가 발생하였으니 위산부를 통하여 신을 피하시기 바랍니다. 정훈아, 놀랬지? 네, 저 집에 왔는데요. 5층에서 탕내 나는데? 5층에서 타는 냄새 나는데요? 저 들어오는데. 근데 지금 저희 집은 없어요, 빨간불. 근데 제가 좀 후각이 예민한데, 탕내 나요. 제가 엘리베이터 딱 열리자마자 나서. 여기 있다. 냄새가 표면에 들어가는 거 맞거든? 여기. 아유, 뭐. 아니, 다리 났어. 지금. 아우. 우리도 탐내 난다. 우리 들어왔더니. 똥님, 우리 애기 놀랬지. 왜 여기 잘 숨었어? 우리 기특해. 낭낭이. 놀랬지. 어? 나하고 있을 때. 뭐했어? 여기 숨어서 이러고 얼마나 착해. 막 난리치고 돌아다니지 않고 여기 조용히 들어가서. 너무 예뻐. 우리 애기 잘했어. 우리가 막 늦게 왔거나 저거 발견 못했으면 얘 혼자 얼마나 무서웠을 거야. 네. 생각하면 어떡해. 누나, 놀랬어. 애기 너무너무 잘했어. 애기들. 아이고. 애기야, 어떻게 됐어? 놀랬지, 내 새끼.
4살이네. 아유, 예뻐. 나왔어. 어떻게 그렇게 이쁘게 쏙 들어갔어. 잘했어. 엄마 왔잖아. 그러니까 엄청 놀랬어. 무슨 일이 있었나 확인해볼까? 엄마랑 안전한가 집이? 좋아. 기다렸어. 언제 와요? 무서워요. 할 수 있었어? 전화하지 뭐. 그래. 핸드폰 해야지. 카톡 했어야지. 빨리 와요. 이러면서. 만져. 이게 기분 좋으면 이빨 닦듯이 꼭 이러더라. 누나 손가락으로 이빨 닦어? 또 닦어. 치카치카치카. 응? 뭔 소리야? 치카치카치카. 치카치카치카. 응? 누구야? 이거 누구야? 이 발이 너무 귀여워. 어떻게든 나한테 닿아보려고. 얍! 맹수다, 맹수. 오, 잘생겼어. 그지? 야, 너 잘생겼어, 호동아. 아유, 눈 조그맣게 뜨지 말라고. 오, 맹수, 맹수. 이쪽 볼 때. 그래, 이쪽 봐봐. 오, 잘생겼어. 그냥 왼쪽을 잡는 오른쪽. 오른쪽. 엄마? 오른쪽도 잘생겼어요. 딱 사이즈가 형아 사이즈다 너는. 그치? 내가? 어쩔 수 없어. 힘줘. 뭘 가려줬으니까 턱 한 번 달라 그래. 밀어서 한번 해줘봐. 하나. 안 줘. 은근슬쩍 한입 해야지. 귀여워. 잘 거야. 자리 잡아버렸어. 잘 거야. 잘 자, 동아. 아이고, 좋네, 우리 애기. 귀여워. 어떻게 이렇게 크기가 딱이야? 자. 배 모자이크 해줘. 야, 싫은데?